ថ្ងៃនេះយើងចាប់ផ្ដើមចូលមកខាងអប់រំវិញម្ដងនិយាយអំពីគ្រួសារជាពិសេសជាពិសេសគឺបញ្ហាកូនខ្ញុំគិតថាមកដល់សម័យនេះបងប្អូនកូនចាប់ដើមគឺជាបន្ទុកមួយដ៏ធំរបស់យើងដោយសារតែឪពុកម្ដាយមានការយល់ដឹងខ្ពស់មានការយល់ដឹងច្រើនអត់ដូចមុនទេអត់ដូចមុនទេមុនមានន័យថារស់តាមសមាជីវោរស់តាមដំណើរតែឪពុកម្ដាយឥឡូវអត់ទេបង្កើតកូនហើយគិតពីការអប់រំណាគិតពីការចំណាយធ្វើម៉េចកូនត្រូវរើសសាលាមួយណាសូម្បីតែរើសមន្ទីរពេទ្យក្នុងការកើតកូនគឺមានរឿងច្រើនដែលឥឡូវនេះគឺមានការជឿនលឿនណាសូម្បីតែការពិនិត្យទីពោះឥឡូវហ្នឹងគឺគេកក់ពេទ្យមុនហើយគេដឹងថាគេនឹងទៅកើតនៅទីណាហើយអេកូរបស់គេក៏មានភាពច្បាស់លាស់ជាងមុនបានន័យថាយើងលែងធ្វើអីស្មាន10ថ្ងៃមុន10ថ្ងៃក្រោយហើយហើយអញ្ចឹងក៏វាល្អដែរដែលវាអាចជួយឲ្យម្ដាយគាត់មានភាពច្បាស់លាស់អាចមិនហ៊ានដើរទៅណាឆ្ងាយឬក៏គាត់អាចធ្វើការគៀកថ្ងៃដែលគាត់សម្រាលក៏បានដែរអត់អីទេកន្លែងហ្នឹងណាខ្ញុំជាទូទៅខ្ញុំលើកទឹកចិត្តដល់មនុស្សស្រីការសម្រាលកូនខ្ញុំដឹងមកខ្ញុំមែនជាអ្នកសម្រាលទេប៉ុន្តែកូនរបស់ខ្ញុំវា4ដែរហើយកូនខ្ញុំ4ដែរនិយាយទៅអាកន្លោះនោះវា7 10 8 10លោហើយភ្លេចខ្លួន8 10អាចគ្រប់គ្រងខ្លួនឯងបានទេគេខ្លាចទៅជានីតិជនហើយចង់និយាយចឹងណាអូខេបើសិនជាកូនស្រីធំវិញភ្លេចខ្លួនធ្វើឪក្មេកគេបាត់ណាខ្លាចទៅជាឪក្មេកគេអូខេអញ្ចឹងកូនគឺជារឿងមួយដែលសំខាន់ហើយខ្ញុំចេញក្រៅប្រធានបទបន្តិចចុះខ្ញុំចេញក្រៅប្រធានបទបន្តិចឥឡូវហ្នឹងខ្ញុំចាប់ដើមមើលឃើញនៅក្នុងសង្គមជាពិសេសបងប្អូនណានៅក្នុងរង្វង់គ្រួសារខ្ញុំឃើញបងប្អូនបង្កើតឥឡូវលែងសូវមានភាពស្និទ្ធស្នាលហើយខ្ញុំក៏កំពុងតាមរោដែរថាវាមានកត្តាអីខ្លះដែលធ្វើឲ្យបងប្អូនហ្នឹងដូចអត់សូវមានភាពស្និទ្ធស្នាលអ្វីដែលខ្ញុំរកឃើញទីមួយហ្នឹងគឺទូរស័ព្ទហ្នឹងយើងដឹងហើយរឿង smartphone ណាដូចអត់មានអីនិយាយគ្នាបងប្អូនបានន័យថាមានទូរស័ព្ទមួយគឺមានមិត្តភ័ក្ដិគ្រប់ទីកន្លែងអញ្ចឹងជាទូទៅឥឡូវនៅក្នុងសម័យបច្ចេកវិទ្យានេះខ្ញុំគិតថាសូម្បីតែបងប្អូនសូម្បីតែកូនជាមួយនឹងឪពុកម្ដាយគឺអត់ចាំបាច់និយាយគ្នាក៏បានដែរពីព្រោះគេមានការលវលរៀងខ្លួនហើយបើសិនជានៅក្នុងរង្វង់គ្រួសារអត់ប្រើ smartphone វិញយើងត្រូវមកនិយាយគ្នាច្រើនណាពីព្រោះបាយហើយមិនដឹងអីត្រូវមើលទូទស្សន៍មួយគ្នាមើលរឿងភាគជាមួយគ្នាអាចចាប់ដើមទៅចែកគ្នាណាអូមានពាក្យនិយាយច្រើនណាស់អ្នកណាចូលចិត្តតួនេះអ្នកណាចូលចិត្តតួនោះហើយអាចឆ្លោះបកែកគ្នាឬក៏ទាយសាច់រឿងមុនចាំមើលអានឹងស្លាប់ហើយអត់ណាតែមិនស្លាប់ទៅឯងទៅហើយចុះអាចបងប្អូនមានអីនិយាយគ្នាច្រើនហើយពុកម្ដាយជាមួយកូននិយាយគ្នាច្រើនប៉ុន្តែសម័យបច្ចេកវិទ្យានេះគឺអត់ទេគឺអត់ទេកូនខ្ញុំ4នាក់មានទូរស័ព្ទទាំង4ម្នាក់មួយគ្រឿងខ្ញុំម្នាក់ឯងមានទូរស័ព្ទ2គ្រឿងអីចឹងទៅចឹងនៅមានគ្រួសារនៅមានអីសោះរៀងខ្លួនទាំងអស់ម៉ែដោយម៉ែកូនដោយកូនឪដោយឪទៅណាឥឡូវហ្នឹងវាចាប់ដើមរកឃើញអញ្ចឹងគ្រាន់តែឥឡូវនេះវារៀងស្រួលមកដល់ផ្ទះថ្មីនេះកូនបានវាយសីជាមួយគ្នាយប់ឡើងបានជីកកង់ជាមួយគ្នាគាត់ធ្វើ homework ហើយហ្នឹងវាចាប់ដើមមានលក្ខខណ្ឌរៀងល្អបន្តិចអញ្ចឹងខ្ញុំសង្ឃឹមថាបងប្អូនយើងចាប់ដើមរៀបចំនៅជីវិតក្នុងគ្រួសារយើងបន្តិចបាទមិនអញ្ចឹងទេយើងចាប់ដើមឃើញយើងញែកចេញពីគ្នាជាពិសេសបងប្អូនឬក៏ឪពុកម្ដាយជាមួយកូនយើងចាប់ដើមមានកំលៀតនិយាយរួម smartphone វាល្អបែបវិទ្យាសាស្ត្រប៉ុន្តែបែបធម្មជាតិវាបានបំផ្លាញនៅទំនាក់ទំនងចិត្តស្និទ្ធនៅក្នុងរង្វង់គ្រួសាររបស់យើងប៉ុន្តែមនុស្សគឺចិត្តស្និទ្ធគ្នាវាមានលក្ខណៈចិត្តស្និទ្ធបែបមិត្តភក្តិទៅវិញមិត្តភ័ក្ដិអាចសេកគប់ដល់ក្រៅប្រទេសបានអាចស្និទ្ធស្នាលនឹងគ្នាបានមើលគ្នាឃើញអ្នកខ្លះអាច
จับปฏิปอดสลายนี่ไอ้กบายังว่ามีเฉินนะวิวิตื่นจีเนี่ยเราช่างจิตให้เนี่ยได้เราจิตช่างไอ้เหล่านี้วิจับดาวนี่หมองเหล่านี้วิจับน้ำดาวไปเชียมนุษย์ได้เราช่างมาเกี่ยคล้วนวิบายจีมนุษย์ได้เกี่ยคล้วนตื่นช่างจะวิ่งเหล่านั้นบอมโอนជាពិសេសបងប្អូនយើងដែលនៅលីវឬក៏អ្នកមានគ្រួសារហើយអ្នកនៅលីវក៏ត្រូវការប្រយ័ត្នដែរត្រូវការស្វែងយល់ថាពេលដែលយើងមានកូនអ្វីដែលខ្ញុំជូនជាយោបល់ចាស់ទុំហើយចាំយកកូនណាឬក៏ស្នេហាឬក៏អពាពិពាហ៍របស់យើងរឹងមាំហើយចាំយើងយកកូនទៅបើទៀតពិតសម្រាប់ខ្ញុំបើកសាលាហ៊ានចង់ឲ្យតែយកកូនលឿនលឿននេះអាងយកកូនទៅដាក់សាលាខ្ញុំប៉ុន្តែក្នុងនាមក្នុងនាមជាអ្នកអប់រំមួយយើងអត់យកការអប់រំនឹងទៅជា business ធំទេយើងយកអ្វីដែលជាចំណេះដឹងជាចំណេះដឹងជាក់ស្ដែងសូមយកកូនឲ្យមានការពិចារណាហើយសូមការយកកូននឹងសូមឲ្យមានផែនការត្រឹមត្រូវផែនការជាក់លាក់ជាពិសេសផែនការហិរញ្ញវត្ថុកូនកើតមកនឹងយើងចំណាយប្រមាណយើងបាត់បង់ចំណូលយើងហើយណាឬមួយក៏យើងនៅធ្វើការយើងសូមច្បាប់គេបើសិនជាក្រុមហ៊ុននឹងយើងបំរើការងារគេចាប់ពីមួយឆ្នាំឡើងទៅយើងអាចដាក់ច្បាប់លំហែមាតុភាពច្បាប់ឆ្លងទលេហ្នឹងណាឬក៏ច្បាប់សម្រាកូនហ្នឹងយើងអាចដាក់រហូតដល់ទៅ3ខែហើយ3ខែនេះបើយើងមានអតីតភាពការងារបានន័យថាបំរើការងារឲ្យទៅក្រុមហ៊ុនហ្នឹងចាប់ពីមួយឆ្នាំឡើងទៅយើងមានសិទ្ធិទទួលបានប្រាក់ឈ្នួលពាក្យថាប្រាក់ឈ្នួលបានប្រាក់ខែគោលបូកនឹងប្រាក់បន្ទាប់បន្សំ 50% អីចឹងមកអូខេអានេះវានៅក្នុងផ្លូវច្បាប់នៅក្នុងផ្លូវច្បាប់គេចែងមកអញ្ចឹងប៉ុន្តែមានប្រាក់ខែយើងប្រាក់ខែយើង 50% ជួនកាលខ្លាចវាទប់អត់ជាប់នៅការចំណាយរបស់យើងណាពីព្រោះយើងមិនចំណាយមួយកូនទេមានអ្នកខ្លះយើងចំណាយជួយដល់បងប្អូនមានអ្នកខ្លះទៅក៏ចំណាយជួយដល់ឪពុកម្ដាយឪពុកម្ដាយមានទាំងសងខាងទៀតមានរឿងច្រើនណាបងប្អូនដើម្បីគ្រួសារមានសុភមង្គលសូមបងប្អូនការយកកូនកុំយកបែបចៃដន្យខ្ញុំកូនខ្ញុំបើមែនតើចៃដន្យវាពេលពីរពីព្រោះកូនដំបងវាមិនមែនជារឿងចៃដន្យទេណាកូនខ្ញុំយកមកដំបងយើងចង់បានណាការហើយដែលយើងអត់ទាន់ចេះគិតវាមិនទាន់ចាស់ទុំបើនិយាយទៅមើលអញ្ចឹងអ្វីដែលខ្ញុំដើរហើយវាអត់ទាន់បានធ្វើផែនការល្អចង់ចែករំលែកទៅបងប្អូនវិញបាទនិយាយថាក្មេងម្ល៉េះចាស់តែចាស់ដូចខ្ញុំហ្នឹងវាធ្លាប់ក្មេងហើយអញ្ចឹងវាសំមានលក្ខណៈសម្បត្តិគ្រប់គ្រាន់ក្នុងការចែករំលែករឿងគ្រួសារជូនទៅដល់បងប្អូនបានណាថ្ងៃនេះយើងចូលមកដល់ក្នុងប្រធានបទយើងវិញបងប្អូនខ្ញុំគិតថាតកតងនឹងចិត្តសាស្ត្រក្នុងការអប់រំកូននេះមានច្រើនវគ្គខ្ញុំនឹងប្រើសភៅមួយក្បាលផាយជាបានច្រើនវគ្គខ្ញុំនៅនឹងឃើញមានចំណុចល្អនៅក្នុងសភៅនឹងច្រើនមានចំណុចល្អនៅក្នុងសភៅនឹងច្រើនអូខេអញ្ចឹងថ្ងៃនេះវគ្គទី1ដែលខ្ញុំចង់យកមកនិយាយយកមកចែករំលែកជូនដល់បងប្អូនចំណុចគឺរឿងការដឹងគុណធ្វើម៉េចបងប្អូនមានពេលខ្លះក្នុងនាមជាឪពុកម្ដាយអត់ចាប់អារម្មណ៍ថាការបង្រៀនឲ្យកូនចេះដឹងគុណណាគឺជារឿងមួយដែលសំខាន់ហើយវាអាចជួយកូនយើងរហូតឈានទៅដល់បុគ្គលដែលជោគជ័យមនុស្សយើងគ្មានបុគ្គលណាដែលជោគជ័យហើយអត់ដឹងគុណអ្នកដទៃទេពីភាពតិចបំផុតដែលមនុស្សល្មើសគុណគេហើយយើងថាជោគជ័យប៉ុន្តែខ្ញុំថាជោគជ័យក្នុងផ្លូវអាក្រក់ទេមានណារោស៊ីកឹបគេងគេគេងប្រវាញ់គេឬក៏ធ្វើអំពើខុសច្បាប់ទេខ្ញុំគិតទៅណាបើអត់ទេទៅតាមដោយធរលុយដែលរកបានមកដោយធរខ្ញុំគិតថាត្រូវតែមានការដឹងគុណរហូតដល់មានសុភាសិតដែលគេនិយាយថាផឹកទឹកនឹកដល់ប្រភពដើមគេឲ្យទឹកយើងតែម្ដងយើងហូបហើយមិនមែនសងគេវិញម្ដងទេថ្ងៃណាមួយមានឱកាសយើងសងគេដល់មួយកេះហ៎ឬក៏សងគេដល់100កេះហ៎អាហ្នឹងការដឹងគុណចំពោះអ្នកដទៃនេះគឺជារឿងមួយដែលសំខាន់ណាស់នេះគឺជារឿងមួយដែលសំខាន់អូខេសភៅដែលខ្ញុំមើលគឺជាសភៅដែលភាសាចិនជាទូទៅក្រាស់ដែរវាក្រាស់ដែរក្នុងសភៅនេះហើយជាភាសាចិនជាទូទៅខ្ញុំមើលសភៅភាសាចិនច្រើនបើសិនជាបងប្អូនណាចង់ដឹង
จำชมทอดให้อาโจเตอร์ขนมเมสเซนเจอร์ด้วยนะโจเตอร์ขนมเพจชมทอดพญาจูนบานดาซักชมมือในขนมนั่งคือเมียนจราตเซเตะโตนังโกนนะตาจึงออกรุมโกนอย่างไม่ดำใบโกนยังจุกใจในขนมสะเพรนี่คือตเซเชิญให้ชมหนังโยขนมสะเพรนั่งโยมาใจดมเลจูนบอมโอนเตียงออกนี่มาก็บานนั่งคือชมมือหายไอ้เวช่วยบานเชิญจังเลยจุ่มปูตีมวยแดกินี่เจนั่งกินี่เจอัมพีการดังกุนจังการดังกุนวิคือจีเรื่องสำคัญวิคือจีกรึระบบมนุษย์ดำไปเชียนแต่ดอกกาจุกใจให้มนุษย์จังไปได้จุกใจให้วิอัดน้อมฮันอีไปดอกสังคมหรือดอกผิดพบโลกเองปีพรุ่งมนุษย์ได้เมียนกาจะดังกุนดอกบอลเนี่ยดอกเตยนี่คือจีมนุษย์ได้วิจิมเมียนยัยดอกคือบานมาได้ทัวคือจีมนุษย์ได้สมบูรณ์แต่ดอกทัวจังวิคือจีเรื่องมวยได้ล่อบมพดโอเคจังก็หลายนั่นคือจีเรื่องมวยได้สำคัญคือจีเรื่องมวยได้สำคัญโอเคยังช่วงอุติห์ในเรื่องมวยในไปได้ฮอบายจุ่มขี้เนื้อขนมครัวสามมวยให้โกนั่งกอดฉลาดให้เรียนปุกไก่ให้ไปได้ฮอบายนั่งกอดเจตมลุยมืออปกระบกอดกอดมืออปกระบกอดโดยอปกระบกอดฮอบายไปด่ามือตัวไปด่าให้ด้วยอย่างสบายจัดยังไงนะยังกอดโกบานเฉลี่ยออกกะอปกสบายจัดให้กอดเฉลี่ยออกกะก่อนหนีเย่ตะการอปกระบกอดกอดท่าป้าป้าใบทั้งไอ้ทิศดอลบอลทีวีครูทีวีครูของเรียนนะทีวีครูยังโกนจองจูนกระโดดตือเอาลูกครูกันนัดวิเชียบอกโกนก็อามิงกระโดดจูนถึงเอาให้ปันตันเนี่ยได้ก็สลายยังไงคือครูในกันนัดวิเชียยังก็จองจูนกระโดดตือครูกันนัดวิเชียระบอกก่อนก่อนแต่ลืมบันนั่งปลาดักจะกระจอกยกกระบุนวัดทอดเจนหกใบเฟอร์จะกระบางคนยังพวกก่อนแต่บันนั่งมึงแกละทั้งมุกดักจะกระจอกให้สัวทำไมก่อนทำก่อนจองติงกระโดทีวีครูบังเรียนนั่งจูนลูกครูกันนัดพิจิตรพวกนั่งก็ทำ whyถ้า had away man why จังจะหยิบสั่งเลยสุดาฮะได้มันถ่ายจุนกระโดดตะครุกโกนชลอยท่าลูกครูกอดบังเรียนขยมคือฮอตอ่ะให้ขยมเรียนจึงมวยลูกครูก็ใจดังฉลาดได้ปุ๊กก็หนีเจแต่การโกนท่าแมนก็ไอ้อ่ะแล้วที่ห้องป้าอัดบองใครสละไอ้คนไอ้ป้าช่างดังท่าจะเมื่อคนไอ้อาจบังตาเรียนเดียดอ่อนจะเมื่อครูคนไอ้นั่งบังเรียนคนไอ้เดียดอ่อนจังมีแต่คนไอ้เถอะคนป้าปีพรุ่งป้าคอมบังหงลุยละโมมันลุยคนไอ้เห็นคนไอ้ดังท่าป้าฮอตปนไหนคนไอ้ดังท่าป้าหลงบ้าปนไหนแต่ช่วยกาวเกียร์เทียนส้มชุบบ๊ะเหรอไอ้เธอดังคนครูคนไอ้หนุ่มท่อมนะครูคนไอ้ก่อนโยเพะคายปีสละจังกอดเถอะแต่คัดคำบ่มเป็นการงี้ระบบก่อนนั่งเองไม่มีในเถอะออกคนก่อนวิ่งมีนปีพรุ่งยังเรียนมีนนัดบังลุยนะยังเรียนบังลุยบังลุยเป็นทลายดอกจังกอดก็ท่าแต่กอดที่จำร้านเราซาครูกอดคัดคำปุ่นจุลไอ้กอดจังไหน no มันแม่นี่ไอ้พวกชายแท้มันแม่นี่เราซากอดไอ้คำเรียนกอดไอ้จุลอดมาทั้งนั้นครูนั่งกดบังเรียนเอาใจถึงออกนี่อ่ะเด้บังเรียนเอาใจถึงออกนี่มันก็ครูนั่งมันบังเรียนเอาจบเลยมวยมาทั้งนั้นเด้อจำมาเงินเลยมวยแห่เนี่ยคลาสเลยจังโตเฉยที่เมื่อคนไอ้คอมเรียนคนไอ้คอมเทอร์กิจการสลาเคยไงคนไอ้ยกจะตกด่าคนไอ้อุตสาห์ชี้ยิ้มจ้าคนเสนอเตยเตี้ยไปเรียนแถวหนอจำมาครูได้เด้อคนนั้นมีเองจีโกนโกโอเคจังอะไรป่ะแต่ฉันเออโกนเออก็ชกยามบ่ายโกนก็ชกยามบ่ายยังมาเป็นนักชกนี่ก่อนนะเรื่องกระโดดยังไงชื่อมจือท่าในขนมสังคมปิดไปมีเรื่องนั่งกัดหลังยังบอมโพนถึงออกเนี่ยตรึกจำเป็นแต่โกนยืนสควอลกุนระบอกครู
วิคือเจริญหล่อสมใบแต่ครูบังเรียนยืนเกจจัดตกจีอปุกมาได้กี่ปีก้นยืนจับตามเจดังกุลให้เราไว้ยืนเตยบังแอบบังน้าเราบอกเนี่ยให้เราไว้ยืนคือจีอปุกได้มันประกอบด้วยกติมันเด็ดเฮ้ยนี่ยืนจนเมาดึกประกายคลังอะเย่ตรมตรบ่เนี่ยอัดบังไฟสละอาเกมันเอาเนี่ยเรียนเนี่ยตรมตรครูมันอาบังเรียนเอาคนสะจวบเลยมวยแบบนั้นตรมตรติดปนตายเนี่ยจองจำทางกาดังคนเนี่ยดตีตาเบียบบังพลายไอ้ดอกยืนเบียมีแต่จุยยืนตาแม่นอ่ะกลายนี่ขนมเนียมจีเออปุกมาได้มันกู้นะบังแอะบังน้าหรอบอกโกนี่บอลบอลโกนเขี่ยมแต่ตัวสกอลอัดตอนเจริญเลยคืนนักเมย์ยังยิงอัดแอะหนึ่งเนี้ยเจดเอาใจเลยไปได้ไปได้ยังบัดซึ่งจะไงนี่จะบอมบอลวิ่งบอมบอลอาจซัวแต่โกนบ้านเอ้ยรอได้แต่โกนมีนไอ้ครูเทียบตัดฮอตอ่ะมองมองเรียนโกนไอ้เจ้ากระมือมัดหน้ามีนประมาณเนี้ยไอ้ครูเหมือนแม่นมองเรียนมัดหน้าไอ้โกนไอ้ยุลยังหล่อแมนเต้นมองปนใต้โกนไอ้จ้องจุนกระโดไอ้เมื่อแผลปลาดิเมื่อโกนไอ้จ้องจุนกระโดไอ้ให้กระทะไอ้จำนายเอาเลยประมาณโกนนั้นจ้องติงอุทานนี่แหละกามวยจ้อดอมไล่ห้าสับดอลลาร์จุนครูจ้อแต่โอ้โนโกนไอ้บ้านลอยมาปีน่ะที่มุ้ยกาจูนกระโดจึงอดกำหนดเตลือตักลอยเย่ก้นกี่กำหนดเตลือตักชัดกี่อดกำหนดเตลือตักลอยเย่จึงอดขึ้นแต่ไม่จู้ยังจ้องจู้ตามแต่ไม่อดเท่แน่นาจูนกระโดไอเตลุกครูอันนั่งหืมบอกกี่จูนกระโดไทรก่อนนาจูนเตเนี่ยครูอันนั่งหืมบอกกี่ยังอดเป็นสุดแต่ห้ามกี่ที่วันแต่เมื่อก้นก่อนแต่ขึ้นกี่จูนกระโดไทรเตลุกครูเนี่ยครูให้ก้นปรังแต่จูนได้ก้นเกิดเขาให้หรือก็ง่ายขอยโกนเมียนมัดแพะเมียนไอ้เกี่ยวคู่กับน้าเมียนไอ้นั่งมันแม่นยิ่งใช่แต่ตะจุนกระโดกีตะอุดเนี่ยกระโดยิ่งคลายยังโนอัตเตยังอัตเถื่อจะเงี้ยกาจุนกระโดตะเนี่ยดอกเตยคือกีปลาตะจัดกีอัปลาตะลอยเย่ให้บาสันอย่างเนี้ยโนสมลังเคยแต่ตะลอยยื่นกียุลกิกตื้นกระโดยื่นโกนอัตจะไม่รอบอานี่โกนให้เบอร์ซึ่งจะครูโกนอ้อยกระโดดทำแต่จะตักชัดก็อัดแต่ตัวฉันก็อัดแมนจะกลุ่มรู้ดอกบอกโกนเนี่ยโกนโยเล่กาจูนกระโดดเหมือนแมนจะกระตับกระจี้กาจูนกระโดดคือจะกระสมัดชัดคือจะตักชัดดอกบอกโกนซะบังฮันจะดอกครูฉันโกนเอาไว้ได้จ้องอ้อยครูโกนรุมเพิบโกนเธอจะแฟลชการ์ดโกนอัดกัดลวนไอ้โหกระดาษอย่างเริงดังโกนบอดประตอมาโกนกูกลุ่มนูโกนพัดกันเลยให้แต่เซฟเพื่อไปแต่เจงปีตักจัดก็โกนมองจูนเตอร์หลุดครูหรือก็จูนเตอร์เนี่ยครูเจตีก็รบนะถ้าขยมชั่วโมงก็คอก็โกงปัจจิมิงการหรือลักดึงกุนหลุดครูได้คัดคำของเรียนผู้ยื่นยังออกคณีมันเฮียนสำระให้ไปได้เสื้ออัดเจหลุดครูเมียนเพียบอัดมุดเตอร์ปุ่นจุลเมียนเปคลาหลุดครูเมียนกาบันไทยมองหรือก็จ่อเตอร์ซัวสกตุกเซดอปเตะละหนึ่งละนี่คือจีตักจัดดอทไลท์ทลาเหม็นเต้นได้กู้ออยกรบสยบสยายนะหลุดครูคือจีนี่มัดรูประบอกยมไอละหนึ่งละยื่นแต่เซจิ้งปิดใบโดนยื่นบันครูยื่นมือเตอร์รุ่มเพิ่มให้อาฟลัสคานี่เอาเลยประมาณที่ต้นใต้บ่อยโยเลยเตอร์ติ้งก็ติ้งออกมาได้วีมีนดำไล่เลือดลบเลือดนี่เลยการดำไล่ห้าสิบดอลลาร์นั่งตีดขนมเนียมอปุกมาได้กุมวับล้างก้นนี่เจ๊เองมวยเนี่ยเกิดขึ้นเนี่ยเอาใจเลยยะสลานั่งนอนเอาใจเลยครูนั่งบังเรียนเอาใจเลยโน่สมตุกุมตอนอาเกิดแบบอ่ะวิจิมเนียนกุมตอนอาเกิดเนี่ยดอกเตยขนมเพลือกระบาโกนยังกิดคอตีนโกนยังตลอดมาวิ่งตีนกากิดโกนยังตลอดมาวิ่งจังปัญโยโกนท่าจูนกระโดตักจัดมันแมนตักลอยเย่นึกน้องสังกุมยังเจงเขียวไซเวียนติ๊กขยมเจงเขียววงกระจอกติ๊กเจงเขียวประเทศนับบอลติ๊กขยมคืนยังจูนกาจุบแบบไว้นึกย้อมกับทรวงจุบแบบไว้ได้
tinh tinh cả đâu chun kê khai cả kê mình sợ bài chất vô lễ chết sẽ mình pro bị pro mình nước sấy tinh cả đâu mình pro tới giờ phần đấy mình pro tinh cả đâu mình nước sấy chả nữa ba mình nước sấy đó là dương tinh cả đâu rót rơi đồ la rót pon đồ la bản kê tha dương sả lạnh kê công công ấy công ấy mình nước sấy ba ni mình chỉ một đâm phe gì rồi bao dương nghe มนุษย์ใส่ได้ชีดอมแพะหรือยบ่ยืงคิดดังอมปีจมโนบ่ยืงอ่ะคิดดังทางลัดแต่เพียบบ่ยืงนึงไอ้ติงทำไอ้บ้านมิ้นแต่มังไงมังไงแผลยืงกับไอ้ติงไอ้แต่โฮไอ้ติงตัวบ้านน้อยนะหรือก็ติงแต่ตะกี้กี้สอกมวยบ้านน้อยมันเมินโดนมนุษย์ใส่คลาชเชอร์มาเตียยืงบ่ไอ้เมื่อเกินเมื่อกี้ติงไอ้เอาสองซาเกินบ่ไอ้นี่ริมันสวดใจละนั่งละโน่บาสันจิตไงนึงประคายระบอมัดปรอยยังเมียนชันก็มันประกอบยังตีได้ยังสกจับจุ่มร้อนก้อนโยลอยนึงเตวิ่งในยุบเตโรซี่สันซ้อมจะถวยมวยน้ำไม่อ่ะนะคนจึงมันไม่น้ำไม่เพียบหือฮาตียังยังเถิดแต่ชุบบาตเป็นอย่างเมาแต่งใส่แต่งปรอยช่องย่อมจุ่มเรียบอ่ะก็โทษมีมนุษย์ใส่แต่สลันมนุษย์ปรอยสลันกัดนุกยี่เอาไอ้อักขระสามติดจ่อสลายพักนุกสกจัดและสาวกระดาครูนายมาตายครูนายนึกเอาที่นายนอมเอาสองสามครูนายสกอร์เลยปีพูดมาตายครูนายสไลหรอจะทำไมกดเนี่ยสไลหรอกดเกลียวกดในชุดบอสบัตสยาหรอบันลอมครูนเธอจีโกนเนี่ยมีนเตอร์ฮื้อฮาจมวยหนึ่งเกได้ซ้อมเทเรนยุ่มหนึ่งเกได้เขาคอมเหมือนเธอการไทม์เมาส์หรือบอลบานลุยเขาจะติ้งกับโดจูนสองสามประหลาดบอกเกเนี่ยจับอ่ะเนี่ยไอ้จับแมนเทนนะเนี่ยไอ้หนึ่งชื่อจับเนื้อเอาไว้เด็กลุนไอ้สร้างอยู่แล้วชื่อจับดาวซานลุยลุนไอ้เดียดยูลเนื้อตื้อสันหลังไม่โปรดได้ส่งไปแต่ยืงอัดเฮียนไอ้ยืงอัดเฮียนบางแห่งสาวกดาคีบิสันหลังแต่คีสมันไอ้ยืงโกนเนี่ยมีนมันคีมาสันหลังยืงเพี้ยล่างนะก็มงก็มงเพี้ยล่างนะกลมก็ล้อก็ล้อขบเนี่ยลางได้ก้มนะสิกได้สไนฮะสิกได้สลังกิโยตึกเจ็ดกิอันโยตึกลุยมาวัวเต้หายบาคีเถิดกาตึกลุยโอนเต่าจ่อบองเต่าจ่อสับไอต้อนนะโอเคอันนี้ช่วงเช้งยาวบุญจะติดจ่อบ่เมาหึงยังบินจังบดไงกร้อยก้นระบายยืงจังดังกุนครูจังดังกุนเนี่ยนาก็ด้อยสำคัญแถบกอดท่าตักจัดคลังจริงตักลุยปนไปบองพลเหมือนกูเตอบองแอดำหนาระบายกอดตีขึ้นก้นเจดังกุนดอนเนี่ยดอกตีดังกุนดอนมิงดังกุนดอนเนี่ยจัดคลังดังกุนดอกปูบองพลเหมือนกูเตอบองแอดำหนาระบายกอดนี่กาดังกุนตะดอนเนี่ยดอกตีคือจีรึงละอดาซานในครองครูขบาระบายบองพลเจียเหมือนนุกุมริมาสฟัดปีได้เหมือนจริงนี่กลายนั่งอ่ะวิญญาณวิญญาณจังเอาแต่ลือแต่ลุยจับดำแอร์รือครูขบาลมองอาบายชงานย่อยนั่งอ่ะอาวิจารโอ้หล่อเมื่ออาตู้ตู้หล่อเมื่อหายก่อนเลยหล่อเมื่อดาวสักครูขบาลยังนั่งลุยนั่งวิสำคัญเจ้าไว้อย่าไว้ปีจังวิเธอยังรู้เนยนี่วิอัดสุพยมงคลเอาแต่ยืนลุยยังจับดำดิจังเอากระสอบลุยเหมือนคล้ายกับโยลุยยืนเหมือนกลายนั่งอดกาดีชับดามประตูการเกิดระบายยืนเธอเอายืนออกรุ่มในครองหัวซาจับป่ะจับป่ะโอเคกลายนั่งมุ้ยอดตอนนะแม่นยืนปัจจัยแล้วเจออีออนปะบ่ายดาซาเหียงโควิดชับดามเหียงโจดอสหกุมให้โดยตรงตรีมันโตเจี๊ยกลายนั่งนะสมบูรณ์ประหยัดติแต่ยมจองใหญ่ท่านบาสันเจียสถานะเพียบเอียงปลอกระไดเองจังตุบใบเนี่ยกรอปนากระดอยพิมกิตาบ่ยังกรอคลังกะลาชน้ำยังอาจูนโกนตืออีออนเลงมาดองอสกอลจูนตือเอสิเกโอลัมชานะจูนตือหน้าซิตี้มอลจูนเตทีเคจูนเตเกอาเตอร์วัดเต็ดเกมีนลุยบันไดยังกะลาชน้ำเท่าหมดน้องเมนอ่อมมันให้มันจีวัดยังก่อนหัวลุยปนังกับบ้านอ่ะมันใหญ่แม่เนี้ย
ยังยังถ้าแต่มีการตั้งเจ็ดกุ้งสลายลอยเป็ดลอยวิสลับแต่ยังโยตึงบ้านนี่ยังโยตึงบ้านนี่นะส้มอ่อยเต้าดองก็ไหลนะแต่ยังจังเต้าพองลอยเดรอมาเนาะกุ้งจังเต้าวิ่งยังอัดโยลอยเต้าวิ่งเนี่ยโอเคปั้นได้ลอยยังอัดใจไปได้ปั้นได้ปั้นได้ยังก็เหมือนกูน่ะเหมือนเห็นใจไปได้เธอชีวิตยังก็อัดในได้ก็ไหลนึงโอเคกูจะการดึงกุ้งมีนมาได้มวยทอมนามาได้อย่างอันนี้อันนั้นจะมวยโกนเฉินเจียงเฮียงชัดดึกจะมวยโกนเฉินเจียงก็หล่อจังพวกโกนโกนเพียบอีกเก่งเหยียบจอมย่ำเหยียบเองจังนะบ่มราโกนมาชอบตั้งกาสิเปียโอ้ยโกนอายุแผลมชนามบ่มวยชนามไม่เนยแต่ไปจบเนยแต่ไอ้ตีดไกลนั่งอ่ะก็โยธาไปเด็กกอดจักรเตื้อโกนหนึ่งหล่อโกนหนึ่งละอ้อจังพวกกอดเวงอยู่เลยปัญหาเราไปเจ็ดสไนก็มีรำจังก็มีรำนะโกนก็หมิ่นเนี่ยโกนก็ตึงเรื่องยูยูจับตัวกอดดึงเนี่ยผมร้าวจังหัวไงอ่ะเอาแต่กอดเธอไอ้ตามอ่ะวิจับดำมือมาวิวิจับดำช่องเบาแผลเนี่ยขมิ้นซอนนั่งอ่ะวิจับดำเลี้ยงตึงมุกวิจับดำกันยังกันเยอะจับตุกมาได้คนไหนโดยกันเจียนจังอ่ะให้ได้บันจังhai đấy mà đai sờ lạnh côn từ lên bay chỉ côn chặt tụt mà đai đôi chỉ cần che hình dáng hết ở vây hả rồi hình dáng quát toá quát từ chuột nhà ai cái tê quát chậm năm từ rồi nhà ai cái tê expert kháng ọp rùm tiệt tôn đường côn đường ảnh hình dáng về để quát riệp rộp ông pi bánh hà rồi bảo quát đại côn quát hết ấy miên ở rắm thác chặt tụt quát mình men chỉ mà đai mình che vô ông pi ở rắm bảo quát tiền quát sờ lạnh từ lên nè ai cái tê su tại mùi sầm nùa pê để cua sa chung kia pê để hộp bài chung kia nè chặt mà hộp ở nè nam mồn kì con nhớ đừng chặt ở côn đừng ảnh chặt ở côn đừng ảnh tìm luôn viên là tối nhưng chặt ở vía tới cùng ở vía rồi nhớ là nhảy nè ai cái tê tha nâng hơi để chỉ bành hà nâng hơi để chỉ bành hà nè anh tụng được côn chặt tụt côn đôi chỉ đạch chặt tụt côn đôi chỉ bẻ niêm nâng hơi để chỉ bành hà sờ lạnh côn chul sờ lạnh côn khóc buồn cài nâng ạ sờ lạnh côn đang ngổ ngực ngổ ngul anh nâng hơi để vì ớt bàn đòi thổ dù lê miên bê kia sờ lạnh côn lùm yên tiếp đó là mình tên à côn xong ớt bài chỉ chết kịch chiêng à côn xong nọp bài chi à côn xong nọp vì vô rà bô nghĩa đôi chị nhông về đài à vây đây là ớt thở để tục ôi về dù lọ tế cả lại nâng nhưng nè ai cái tế bọ xì ấy nè ai chăm tục nè mê nhá việc copy lươn nè mà hôm đề này anh cua chắc cứ ở bốc mà đai được bỏ này anh ở bốc mà đai không ai bỏ này anh thời để chạm ở muôn sao mai ní mến sao mai ớt khiên tại đá ở miền xí đi mến sao mai ớt khiên tại đá ở miền xí đi vậy là có đáp xí mà nó không hai đấy khai côn ớt miền anh em mến ở bốc mà đai dường anh nâng á hay mà sân nhiệt ta dây nâng ớt chạy kết tiết ơ ừ, chạy lên nhà mà đi chạy ơ ừ, chạy anh nhà mà đi á à liền à nâng sắp ở toàn đó sẵn lánh gồm đó thả nâng đây cái áo chạy chạp ở dương môn sân áo côn chạp ở dương môn sân đó mà ơ ừ, này bà chạp ở vinh này mạ chạp ở vinh này dây chạp ở vinh này ta chạp ở vinh cứ sống khăn áo à tốt chạp ở thông sân áo khmer chạp ở chạp môn sân dù lẽ bông bố nổ ngay hiến mơ phong bà bom ôn miên ở phục mà đai nó không bẩn tục bom ôn cùng thơ mà hốp sầm rạp tại khuôn ai nhắm hói sầm rạp tại côn dương trô chết bom ôn kết đo ta dây gọt trô chết hộp ấy phong á ở phục mà đai dương nâng á trô chết hộp ấy chung á côn dương gọt xua hai đây mà ai trô chết thơ mà hốp đi mẹ ta còn anh trô chết cho hai đây mà ai trô chết thơ mà hốp đi mẹ dây còn anh trô chết vô lẽ cho hai đi mà anh mà anh giờ lãnh ta giờ lãnh gì chuyên khi nhóm côn
ตาเย่คือจีเนี่ยมีคนบ่อมีตาเย่คนไอ้เนี่ยมะอามีไงนี่คนไอ้ดังเอตาเย่โหลอยจำมะจำป้าเอาตัวสลาเรียนปัดดอกปัดดาลปัดดาวละหนึ่งละกะอาสิเปียหนึ่งอสตตาเย่คอมฝังโตสู้ชื่อเหมือนเฮียนสำราญนะตาคนไอ้เนาะจุงกาเนาะเจนปิดฟูกาให้เนาะจำนวนมนเนาะเฉลี่ยแต่หดมาโตดบตีดนะเย่คนไอ้เนาะเฉลี่ยแต่เลี้ยงจานเอาเกตีดบันมะนั่งมีไงนั่งโตสู้ไอ้มะนั่งไอ้บานเรียนโซดคนไอ้ยุ่นเละจังอ่ะเลยนั่งปุกอดอะไรถอยบานในปุกอดจะหายยังเวนมะเถอซองคนกอดจังเถอติงไอ้เด็กกอดโจจิตย่ำจังมะมินติงละบ่อในคนไอ้โจจิตย่ำได้ตาโอเคคนไอ้เถอยุ่นนะปนังคนกี่จับดำยุ่นปะดาวปะดาวไอ้เรียนปุ่นยุ่นคนเรียนเวทเนยแถบคนกลมตอดไม้เอื้อตะกะลิ่นเจียงกลมยอดไม้เอื้อตะโจปะกุนมาชงโนเนออดมีนกับนาตียูเล่กลายนั่งกินใหญ่บาซึ่งจีเนี่ยมันกัดแต่ยูจมปูปุกมาได้ดอกบ่อเนี่ยก้นเนี่ยหนึ่งก๊อปปี้อะไว้ได้จีตุงเบอร์ดอกบ่อเนี่ยก้นเนี่ยหนึ่งเรียนตามเนี่ยนั่งไอ้จังเนี่ยไอ้กุมชงอลปีปีพวกตุงเบอร์เนี่ยไอ้ไม่ก้นเนี่ยไอ้หนึ่งฟูดันจังวิ่งอันนั่งบ้านในยีไปกี่ฮาท่าอะไปจุ่มเนื้อกี่ฮาท่ามีนกัมปี้อันนั้นกินใหญ่ทำเป็นมีนกัมปีแต่บางยังมีใหญ่บางมีเชื้อสามแห่เนี่ยวิ่งกู้จีดึงกุปปี้ต่อต่อนี่ปีแต่เนี่ยไอ้จับมาโฮบเอาไอ้ก้นเนี่ยไอ้ก้นเนี่ยไอ้หนังดังตาอ๋อยังปีมีนก้นเถอะเถอะล้อดักก้นนะปีมีนไอ้เถอะเทคแคร์ก้นยังจับมาโฮบเอาแต่ก้นได้บ้านฮะเคยหยอดเองดอลปีเนี่ยไอ้จ้าเลิงนะโกนเนี่ยเองเธอจับมาโฮบเอาโกนเกนอมันแม่นจับมาโฮบเอาเนี่ยเองที่ไปรู้ไปกุ๊ปปี้พานั่งไปกุ๊ปปี้ไปเนี่ยเองเธอนั่งยุ่งหลอดเต้ยืดดูขี้เนี่ยขมิ้งไปกุ๊ปปี้เลื่อนโดยโกนยมยิ่งลื้อลื้อเดี๋ยวสักช่องยิ่งลื้อลื้อให้ได้มาช่องยิ่งลื้อลื้อเอาปุ๊บมาได้ช่องยิ่งลื้อลื้อยิ่งดูแต่ชั่วขี้เนี่ยยังบางช่วงเธอช่องมีตุ่มหลอดมวยอัดหล่อรอดไงเขายังยิ่งลื้อวิตโตแต่โกนเหี้ยมะโกนเหี้ยมะแต่เห็นกัดเหมือนทอยติดรอดไงเขายังเป็นกลางยังสอบตำรวจโคลนไงยิ่งได้ชูขณีเหมือนนะบ่โมยยังยิ่งได้ชูขณียังบ่ยัยก่อสนามได้ปีมงกันได้ยืนจับตูจังอ่ะบุ้นนี่ฮะทำไมเอาเขายังยิ่งลื้อได้เคยเนี่ยเออปุ๊บมาได้สำคัญนะในไอ้ยิ่งติดติดโกนหนึ่งยิ่งติดติดเนี่ยไอ้ยัยโลลาโลลาก็ยัยโลลาโลลานั่นเองยุ่นเลยกลุ่มรู้อักระปีมาจุ่มนอนเติมมาจุ่มนอนพี่ยิ้มเลียงไปเชิงพี่ยิ้มสำอางไปเชิงชกเฟื่องตรงเบอร์นึงจังจุ่มนอนไม้เออช่องยัยด่าไอ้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 มาดอกช่องไอ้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 แต่แล้วมาดอกโกนช่องยมเลยเห็นเลยออกแต่อันนั้นยัยไอ้ไอ้ถือเลยนึงอันมีเนี่ยอันนั้นยัยซีถือเลยนึงปัญหาเดาสักช่วงมวยโกนช่วงเพชรฉันยัยเพชรฉันนะฉันไปออกเมียนซีไปแม่เจ๊ะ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 นึงเจ๊ะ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 นึงนึงหลายกลางปีอย่างรอได้เดี๋ยวหมัดเมียนอาซีอาเชียช้อมอ่ะไอ้นึงเอ้ยอย่าปีนึงบางอย่างรอนึงเหมือนลุกเจ้าบ้านนึงโหมันโชว์บายช่วยลุกต่างอ่ะคะแนนเวอร์ฮะโอเคอ่ะใบแดงมันรอนึงจังบาสันจีนนึกน้องหลงฟงโขซาเยิ้งโดยปาหมัดเขาไม่ยัยดักลวนไอ้อังอันแพ้ใบมาดองชิคกว่าละไงนั่งไฮเกย์ลุนไอติจ้อชิคกว่าละแต่จังโตมาจะนอนเทียบกันแต่แล้วมาจะนอนพวกชมนี้บองพองชมแบบมวยเนี่ยแล้วยังอัดได้ยังมือโกนไออันยังยังอัดเลยนะยังยังโดยังโดยังเชงปันแต่พวกมาได้ขยมหล่อเจ็บเส้นมาได้ขยมกันแต่มาเหตุมีเดียดกันแต่เหตุมีเดียดก่อนได้ไปใส่เย่ก็ได้ขอสตาร์ทให้โลลาโลลาโลลาจำยังไงดัชมูทาเย่โลลาเนี่ยฟันแต่เจ็ดก่อนหล่อจำพวกโกนก็สกัดออดคลุนเองก่อนหน้าสมเด็จก่อนกรอนติดสมเด็จก่อนหนึ่งจับสตาร์ทว่าไปใส่ก่อนหนึ่งจุงการเย่มวยพยองไว้สระไอ้ไอ้เจ้าจ้าแต่จ้องเย่มวยยั่วเย่มวยยั่วจะไหนไหมอ้าอันเย่ช่างไอ้โกนไอ้ยัยก็มันยั่วไอ้มวยไอ้มวยเนี่ยมาได้พยองว่าบ้าบ้าไก่ไก่ก่อนก้าได้ไหมไก่คนไหนเนี่ยโอเคจัง
อันจังไปยังวิ่งที่อพมนาอีกกลมโยชีกลมรัวกระไอโกนกลมโยชีกลมรัวกระไอโกนอันจังเป็นจมพัวมกโกนสมัยมีการปฏิบัติละอ่อนติดจมพัวอพมนาอีกคนเองช่วงบ่อนไงยมชีเยี่ยมตุกมีเป็นละตุกอจวบเลยมวยใหญ่ขย่มเลยมวยมุนมาได้ขย่มเลยมีเป็นละก็บางไฮเนี่ยตุ่มเบอร์มันรอแต่โกนได้ใหญ่เต้เจ้ากุมรูมันรอแต่โกนมีเป็นละยมจะเล่าดักกอดได้มีเป็นละถั่วมาบานถั่วมาบานใหญ่เต้ตอนนั้นยมดังทำเบอร์มันรอเบอร์รอโอเคตอนนั้นชีเยี่ยมกายชีเยี่ยมกายให้ก็เคยกอดอาเจียหิงดอกทอยติดตัวได้ช่างเลยยังชีเยี่ยมชีเยี่ยมแต่ออกเนี่ยยังชีเยี่ยมแต่ออกเนี่ยจังกะไรนั่งส้มบอมโอนเปเดนเอจมพัวมุกโกนปฏิบัติจมพัวมือจ้ามันท่าปกมาได้ปากกาปกมาได้ขมิ้นหรือก็จะอมจะปูจะมีกลมมืองี้สำได้กลมพลอในเยอมีสชีพทอนเอาไปโกนยิงก่อนเรียนโซตามบ่อตะโกนยิงจังมองปูไม่ตะโกนดึงจังนะจังมันมีปะบะนะจังมันกี่ทุกไอ้นั่งกี่โจจันมือปูดมือพายสันดานมือไอ้นั่งนั่งเวียเตอร์ได้เวียมันเข้าได้นะเวียเตอร์ได้จังยืงนั่งไว้ได้ยืงสร้างนั่งไปเชิญแต่เธอชิคกี้พายชิคกี้พายแล้วไงยังเคยอย่างราชีโกนสงวนง่ายโอ้ชิคกี้พายละปะได้โกนเจียจังหลับคู่ไอ้ยังท่าเพอร์วิธีปะได้แบบนั่งแบบโกนนั่งมันหลับกับไปชกุดได้ให้บอกวัยโกนไงเนี่ยกระน้านะป้าไซกับวัดโยไซกับวัดปากตะบองเยอะตะบองปากบ่อโยมบ่อปากสายเพลิงโยกสายเพลิงยมท่านึงตะรัวเย่ตะรัวเย่ประหยัดทมล้างโกนไปซองสักอ่ะเวียนไปชึกจับอ่ะแต่ซาเวียนขมิ้นยมแผลอ่ะเอาแต่อำเภอหังซาจังอ่ะทมล้างอ่ะขมิ้นนึงตำแผลบ่มวยดับเอาแต่เวียนสิบใบเป็นกำลังอ่ะเวียนไฟยังไว้เนี่ยนึงอ่ะไอ้เขาอันใหญ่เลยเนี่ยนะเป็นนึงบันไหนชึกจับเป็นนึงบันไหนชึกจับไหนพักวีก็พักได้แน่จั่วดีกับจั่วได้แน่หังซาก็มีหังซาเหมือนไอ้ได้จังมันมีติ้งแบบอาติ้งแบบเกะกับมาเอ้ยนั่งอาติ้งแบบทายกับมาเอ้ยนั่งนั่งดาวซาอาคาซอนตอนนี้นึกร้องหัวซาได้มันล้อก็รอเมียนโกนเห็นดอลจมแน่ดังคงคัวเห็นดอลบะดบเห็นจอบปะเดี๋ยนี้บัดติ้งแบบเกะนะแต่กับมาเอ้ยติ้งแบบทายกับมาเอ้ยก็รอสั่งขมิ้นมีแต่พักซีพักซีวิหินกลับมาเออตีลอยพักมันกลับมาเอออ่านนึงมาเอาไปยืนได้นั่งเออไปเช็ดพักนั่งมุกวีเอาไปมือเคยนั่งเออใหญ่ขอสระตึ้งจั่วไอ้จั่วขาดสระจั่วขาดสระคืนจ่องงอมตะเข็ดจ่องงอมขมิ้นอ่ะนะไม่ผองอ่านนั่งเออจีกุมรูอัดหล่อได้สายยืนจีกุมรูอัดหล่อจีกุมรูอัดกระจังงการอบรมโกนก็อบรมมาเพลจัดหนึ่งไอ้นะอบรมแต่เลยเพลจัดบอกโกนให้ทัวร์โกนมือนะเธอไม่ยังเธอกัดอยู่จำบัวปุกมาได้เราบอกยังยังไงขอยบองโฟนไปเดี๋ยวยังหกจบยังเธอกัดกูมาเอายังพ้องกัดกูมาเอายังโจจัดไอพ้องนะให้เมียนไปมาดอกไปนี้กลุ่มจำแต่กูกลุ่มหลานโกนนะจำกูกลุ่มหลานมาเอากลุ่มไหนพ้องจำทำไมเอากลุ่มไหนโจจัดไอพ้องจำพองนะให้ปุกควาโจชัดดาวตนะกวาดบานสบายชัดปุกควันรูปบานประมาณอย่างเช่นอายุมร้อยให้ยืงกิดมือแล้วไอ้ก่อนจำยืงนุ่งยังไม่ได้หยุดเลยจังปุกบันไดยืงกอดถนนมวยยืงเอากอดสบายชัดตื่นกอดรูปบานจู๋เว้กอดสบายชัดแต่อยู่กอดเฟย์นี่หรือมวยยืงทนก็จังก็ฉับตื้อดำไปยืงหมัดเมียนกำปีอันนั้นยืงจิมหนึ่งมวยได้สหัสคู่เขาก็สมัยแต่เนี่ยเมียนกุนก็ยืงบอลเอาฉับสลับได้ก็บอลเวียครูนายเวียตันยีปีโอ้ยยืงนั่งไงไงสิเฉินนะโอ้ยยืงนั่งไงหัวหึงเฉินนะไอ้เจ้ยืงปัทโทนีโสป้าทำไมยืงอะกลายหนึ่งประหยัดติดโกนยืงหนึ่งโกนยืงหนึ่งทวนจังได้ยืงโกนยืงหนึ่งทวนจังได้ยืงสับตอนนี้กลายนี้ฮะสลาเห็นไอเดลี่ยืมชียืมเฟื่อบ่ไปซอกสลาเห็นไอเดลี่บาสันจะมีโกนนาประเฮินดะไม่เอื้อยิมแผลสัตว์ตะลึกจะโกงสมตุนี่คือจะโกนกานี่คือจะโกนกาบอกยิมชื่อจำชื่อจำนึกยิมเนี่ยโดยจะมีใบเนี่ยมาดอกคอยนี่ก็มีเตี้ยได้เอาแต่ประเฮินดะปกมาได้ได้จีเนี่ยมีคน
ขี้มแผลสลายอัดเอาหน่อยมันอัดเอาหน่อยไงเด็กขาดคนไหนเนี่ยขมิ้นเป็นนังไงไงหินไงประเฮินไอ้พวกมาได้มีคนทุ่งเชียงมหาเมฆทุ่งเชียงมหาเมฆกลมอ่ะสักกลมประเฮินอ่ะสักแปรรู้ฮะกลมประเฮินจังเนื้อสลายขี้มแต่ก้นซะตามมันเนี้ยก็ยังมันอัดเอาหน่อยได้บ่หินประเฮินจะมวยไม่เอาคนไอ้โอเคคลาดแต่ไม่เออมันเฮียนรีกายสลันโกนโฉลมเฮียนรีกายบ่เนี่ยรีกายยังเถื่อนหายบ่ามันชื่อประจุนโกนเถื่อนประจุนโกนเรียนไอเดียเลียดังไงปีสต็อปกอบเสือตะดอลกับโบลยังมีนแถมสาขายังมีนแถมสาขานะบ่ชื่อประจุนเถื่อนแต่สร้างโควิดอัดมีนประตุกเกกำรัดจนวนมันดื้อยังชี้ยังปริยังปีกอบเสือตะกับโบลยังเถื่อนดอกแถมสาขายังยังกระทายังอาจจะตะตัวบานโกนเซประทามติดยังอาจถือบานโอเคกะไรหนึ่งโอเคเคลียร์ใจในกิจกรรมติดยังกับมอคานผู้ยูยูยังเคลียร์ดอกก้าวอันติดได้โอเคกะไรหนึ่งจำนวนติดบ่อยได้เข้มจังโยมอหนี้เยอะคือบังเรียนโกนเอาใจปราเปียถ้าออกกุนเฮาการออกกุนนี้โซมอ่อนมีการออกคนเจนปิดจัดมนุษย์ยืงเนี่ยคลามาหาไซน์สมอกกรุบมองเกจุยเฮียปังเกเฮียโซมใบแต่ออกคนมวยมัดก็ขมิ้นขยมเหมือนดังท่าเออปุ๊บมาได้กอดประดายกอดยังไม่กรูกอดประดายกอดยังไม่หมดนั่งรึงมองอะจังเอ๋ยพวกมาได้จับอารมณ์ติดจ้ะมีนโกนแบบเพนนั่งอ่ะยื่นบังเรียนอ้อยอคุณเกี้ยอ้อยคุณเกี้ยบองคนแต่จะมีนตอนกรรมตอนกรรมนี่เหมือนด่าหังสายส้มไอ้ก็เหมือนอ้อยจ้ะดาวเลี้ยงก็เหมือนจูนได้อ้อยปิดจ้ารนาในกลมห่อระบกลุ่นสลับไอ้ตอนบองบอลกัดมือมือจังไม่มีนหึงมวยมีนโกนระบกกอดมันเนี่ยก็นอมหลังจีเลือหลานกรงให้ทอมน้าคิดคืนขมเองเหรอปีนี้ไมโกนนั้นให้เกสพิบบร้องก็เกกรอกหลังเกกรอกหลังเกเอาอิงกุยปีนี้ไมโกนเตอร์อ่านกุยแต่ก็ไอ้มวยบ่จังมาโนทั้งอัดไอ้พวกเข้มโชว์บ้านไอ้ยังสพิบบร้องท่าอัดไอ้ดิขมเองอ่านโชว์บ้านไอ้จกจึงบ่จังมาโนออกคนปูโกนสเปียออกคนปูเขยี้ปูหล่อนะออกวิออดผมมองวิออดผมมองดอกไม้เอออดมีนมาโชว์บายนาเปนั้งช่างไม้เอาเมียออกคนไอออกคนไอออกคนหล่อแต่โกนั้งวิออดผมอากูนั้งวิออดผมดอกช่างไม้เออตอลำไรดังเธอมาเจไม้เออตอลำไรดังเธอมาเจก๊อปชี้ยิ้มเผอโกนเออแต่ดูตะก้อยมาเกาออกคนออกคนโกนเออย้อนนี่ไอ้มันติดออกคนโกนยังมันจับดามเธอจีกับรู้อะเห็นออกคนโกนดอลละเป้มันจับดามชุบออกคนบ้านหมานดอมมันชุบออกคนเลยก่อนไอ้ย้อนนี่ไอ้มันเลื่อนติ้งเลื่อนเฉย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 ดอลเป้โกนนั่งย้อนแต่เอาไอ้หายอัดออกคนนะเผลอติ้งตีก็ชุบเติมมองดอลไปชุบเติมเท่าไหร่ทำให้โกนไอ้เลื่อนมันเผลอเล่นบ้านจังไม่cái chui ở trẻ ọc con kia bóng à mạng trăm xong đây mà mạng đang dù ai cô này khơi nhỉ tê để cô này chui kia kia ọc ọc con á khinh cô này chạy sư chạp tê khinh cô này chạy sư chạp tê chốt thoáng cô này nhỉ cái chui ngay môn pu ổ áo cái ấy dừng côi ổ cho mấy cô này ở trẻ ọc con kia chó con ai chưa làm bia rắm nâng nở cô nâng ăn gì tại cô nâng miên rắm nâng từ tuổi giọt bàn dân phơi chỉ mình luôn ấy để hai thật sự chi về thua vô lẽ dân cội mà chắp bị phê nâng mau cô nâng ấy của chạy ọc quân kia đà cái hot ấy ông thích của chạy ọc quân kia đà dân có chắp đã miên tầm lọ môi đỏ lọ chạy ọc quân ta đòn nẹ đợt tì tên ấy khỏi mà đại nâng rô khinh ba nhà hà tiết à
ถ้าโกนนึกออกุนประกบกิจออกุนอัดเจนปิดจัดเลยออกุนใบประกบประกบกิจไอ้ที่ออกุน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 เพราะนั้นมาได้มีอารมณ์ท่าโกนนึกอัดดังกุนกิจเลยคนนึกประกบกิจบอกว่ามีมันดึกคลาคืนจังไงตีปลุกหายได้แต่ถ้ากอดออกุนใบประกบกิจให้เหมือนแมนออกุนเจนปิดจัดได้ซะก็อาจจะตอบสนองอาจจะตอบสนองมนุษย์ยังดังคนเนี่ยดตีอ่ะก่อนดับที่ออกุนนะย่างชราอายบัญเจมันถึงมาเพย์จะสามสิบเปอร์เซ็นต์ยังจัดสับตึกแปดสิบเปอร์เซ็นต์ยึดคือเชียร์ไว้คือเชียร์ตุ่งเวอร์คือเชียร์สักการมาผิดอุติหอมเปลี่ยนแต่ยังมีปัญหาควาลุยกะโกนชื่อพวกมายังช่วยยังยังออกุนมาในเป็นยังทักกุมารพวกมาไอ้เนี่ยก็ได้ตั้งปีนึงมาว่าส่งใบดำเนียนไอ้หล่อช่วงก็เกยทุกข์กับน้าตะโกนเกยช่วงก็เกยเรียบอ่ะปีปีพอโอนเกยไอ้ละหนึ่งละยื่นออกได้แต่โจรวมเองหรือก็เกยเป็นบอลกันอิทธิบอลบอลซอฟกับได้บอลแก่กับได้บอลปัจจัยบุญกับได้ยื่นออกบานโจรวมออกบานโจรวมให้แต่ปัจจัยก็มันโจจมลองได้ก็มันจ้องมันดูยื่นนี่ควันตะโกนเกยประกบกิจเบะโดงยืนวิอัดกับหอมจันจะไอ้ก็วิ่งปอชิมฉูวิ่งจอมจอมชิมยืนนั่งวิ่งจังชิมยืนนั่งก็วิ่งจังยืนเลยยืนจูเช็ดออกุนกีน่าอู้ยออกุนกีน่าอู้ยใหญ่อ่อนนะแต่ตุ่งเวอร์มาหาแสนอ่อนมาหาแสนอ่อนจีบเซฟเป้ได้กี่ถังกาปังเปียวิ่งอัดจุยกี่บานแต่จูเช็ดแต่เอากี่จุยคนไอ้ដល់កន្លែងហ្នឹងម៉ាក់មើលឃើញអាកូនហ្នឹងគឺវាអញ្ចឹងយល់ទេហេតុនេះមិនម៉ាក់ហ្នឹងដឹងកូនអញ្ចឹងពេលដែលម៉ាក់ហ្នឹងយកអាកៅកូនហ្នឹងឈប់ស្លៀកពាក់ហ៎យកទៅឲ្យអ្នកដែលនៅជាមួយអ្នកបំរើដែលនៅជាមួយហ្នឹងណាម៉ាក់ហ្នឹងយកឲ្យទៅដោះរួចអាកូនហ្នឹងថាអត់ទេមិនយកឲ្យកូនឲ្យគេតែជាក់ស្ដែងគឺកូនហ្នឹងឈប់ស្លៀកពាក់ហើយវាឈប់ពាក់ហើយតែវាហួងហែងមិនឲ្យគេនឹងហ្មងម៉ាក់ថាមីងណាងនៅជាមួយយើងយូរហើយមីងណាងមើលកូនឯងតាំងពីតូចមួយទឹកឲ្យកូនឯងអូដូរកតោកូនឯងស្អុយអាចកូនឯងលៀងអាចអូយមីងណាងល្អណាហើយឥឡូវកូនមីងណាងគាត់អត់ស្មានកាអាវទេពាក់ចូលឆ្នាំពាក់ដើរលេងហ្នឹងណាហើយកាអាវកូនឯងឈប់ស្លៀកពាក់អីតាយល់អត់ទេអញ្ចឹងកូនឯងត្រូវតែចេះគិតកន្លែងហ្នឹងយើងត្រូវតែចេះតបស្នងគេបើអត់មីងណាងណាកូនឯងមិនអាចធំធាត់ដោយមានសុខភាពល្អទេមានតែកូនឯងទេមើលអ្នកណាក៏នៅជាមួយកូនឯងអត់ចោះដែរកូនឯងហោរឿងច្រើនណាកូនឯងក្បាលខូចណាបើនិយាយទៅកូនឯងឆ្លាតតែកូនឯងក្បាលខូចយល់ទេកូនឯងហោរឿងច្រើនណាកិច្ចកុកអាសំបីតែញ៉ាំបាយមានតែមីងណាងហ្នឹងហើយដែលទ្រាំមួយកូនឯងបានណូដែលអត់ធ្មត់ស្រឡាញ់កូនឯងចង់លេបហើយកូនឯងយល់អារម្មណ៍ហ្នឹងនៅឥឡូវមីងសុខមីងសៅទៅអស់ហើយឃើញអត់ទេឃើញទេហើយពីមុនលួចវាយកូនឯងលួចក្តិចកូនឯងទៀតត្រូវអត់ទោះបីកូនឯងចង់បានមីងសុខមីងសៅមកវិញអូអត់ទេអត់ទេអត់ទេអញ្ចឹងកៅកូនឯងឲ្យគេបានអត់ឲ្យបានឲ្យបានឲ្យបានបងប្អូនកុំបង្រៀនកូនឲ្យចេះអរគុណគេតែមាត់សន្តានវានៅក្នុងចិត្តអរគុណគេមើលទង្វើគេឲ្យទឹកយើងម្ដងមានឱកាសឲ្យគេវិញ110ក៏អត់អីដែរគេប៉ាវយើងម្ដងយើងប៉ាវគេវិញ10ដងក៏អត់ខាតអីដែរដឹងគុណមនុស្សម្នាក់បើបងប្អូនដឹងគុណម៉ែឪពិតប្រកបកុំដឹងគុណតែមាត់ពេលគាត់ឈឺយើងច្បាស់ជាត្រូវការលុយហុចលុយពេលបនទានគាត់ត្រូវការលុយហុចលុយមើលកៅអៅគាត់ចាស់ពេកហើយហុចលុយទិញកៅអៅគាត់ចូលឆ្នាំថ្មីគាត់ត្រូវការធ្វើបុណ្យគាត់ត្រូវការទៅជួយឧបត្ថម្ភគេអ្នកក្រីក្រត្រូវការលុយជួយគាត់គាត់ត្រូវការដើរលេងជូនគាត់ដើរលេងគាត់ត្រូវការហូបអានេះជូនគាត់ទៅហូបកុំប្រើពាក្យស្រឡាញ់ឪពុកម្ដាយណាខ្ញុំស្រឡាញ់ឪពុកម្ដាយណាខ្ញុំដឹងគុណឪពុកម្ដាយណាប៉ុន្តែតាំងពីដើមមកទង្វើរបស់អ្នកអត់ដែលបានបញ្ជាក់ថាអ្នកដឹងគុណនេះដូចអ្នកខ្លះធ្វើការនៅក្នុងក្រុមហ៊ុននឹងអរគុណមេខ្ញុំល្អចេះល្អអញ្ចឹងរហូត
ปันแต่ตรงเวอร์อัดคือนี่อันนี้เขาจะอ่านหนุกกายโปรอ่านหนุกกายโยมุกแต่ตรงเวอร์อัดมีนี่บุญชีนึงปากกายอ่ะดุขลุ่นไอ้นึงบ่เฮ้มีนะคอมเพิ่งคลังนะจะใส่อัดคืนสกรรมทีเปอัดคืนนี่สกรรมทีอยู่เลยบ่ดังคุณกรมหุ่นกงยีแต่ซาแต่ปีกรมหุ่นคอมเพิ่งฟื้นเอาเกมือคืนพองไปเจนสกรรมเพียบเมากลมเผอแต่มอดการยังเผอแต่มอดไปอดขึ้นพอเลยปราศกรรมเพียบโบกหนึ่งการยีฉันครองเนียมเจียปกมาได้มันแม่นตรำบังเรียนโกนเอาเจออกคุณเนี่ยมันก็มีเห็นกี่ได้อากิสอาดอ่ะเคยอากิทำไวไฟจ้ะยมจ้องอย่างมีบอมโบนอากิโกนพอตีปีชมติงเอาตามเฟซบุ๊กออนไลน์surprise กูยังติงเอาไอ้กูถอดทีปีติงเอาไงนี่บังเรียนไม่เรียนนั่งชมโยอาหนึ่งหมกเปียให้ยมจอมเปียถ้ากูชมติงเอาในเฉลี่ยโอกาสเชี่ยวซาเทียนนะออกุนลูกกูออกุนกูทีปีนะติงอาลอยปลาเฮ้ปลาออกุนกูนายเชี่ยวซาเทียนนะมองกูหล่อบอมบอลกูชมพิเชิญเจ้ามึงกูยังบ้าอีกก่อนเดียวตักเอาขี้งมอากูนที่ปีนั่งก็วิจัดตุ้มยังเกย์วิจัดตุ้มอ่ะให้วิจัดเกิดเฉินนะอาที่ปีนั่งอ่ะโอเคอันนี้ยัยจะซาทินอ่ะมองใครอากูนทุ่มนั่งก็จีเยี่ยมปัดดอกมาแต่อ๋อเอาเจ็ดเกิดแล้วจะช่วยครูนายช่องอัดตุ้มเรื่องกูนยังเมย์ฉันกูช่องแต่อ๋อมาดอกชั้นนี้ชั้นที่ปีอ่ะไอ้โจชนะก็ตัวอังตายบีช่องแต่ก็แต่เอียอ่อนมากกว่าชนะที่มวยช่องปริญญ์กว่าเอาแต่เอียอ่อนตึมมาได้กว่าปีพรุ่งเบิร์นยี่ออมปีมาได้เหรอปุ๊กช่องได้เดี๋ยวโยลามาได้เป็นตันยี่ชิงขนมกาบังการโกนนะปุ๊กเตอร์อัดหัวเจเตอร์อัดหัวเจกลายนึงเปรียบเทียบมวยกุนมาได้อัดบานโปปูกบบ้าเป็ดแดงบังการโกนอาจจะถอยชีวิตจังเขียวจะตู้เต๋อบังเรียนโกนนั่งเอากัดหนูจมพัวมาได้เอาคลังสมัยเอาเขียวอัดปัญหาได้ติมัวเขียวเวียนสมัติเพียบไอ้คลังไอ้ยังไงนะให้ก็กอดกัดหนูจมพัวเขียวได้บุกเขียวโจจะแผลนะเนี่ยเอาคือยังไงคืนปลาชื้อมาจะบาดจะแก่จกจะแก่ไอ้นะโกนเขียวเขียวแผลอยู่เต๋อกอดเจ้ทัวร์ไอ้แต่บ่งกอดเจ้ยังนายนอนนะเจ้ดับทึบเผลอได้นะมาช่วยจะบาดจะแก่ให้ปะปานที่จะบาดเชิงเอาปะปานที่ให้ขึ้นปปายามไอ้ดักตักได้ปปายามจะเมื่อไงโจชน้ำเตอร์โฮปโกนพอเหงาอธิบายอธิบายเอาไปจริงเลยอย่าหาไปผักไปผักโกนบองพวกช่ำซัวดามาเป็นนี่โกนอาจริงเลยว่าอังเปล่าเป็นไหนว่ามิงวีไอปูวีไออังเปล่าเฉยๆนะเอาปูกอดจะลำบากวีสอร์รี่สมโตปูมิงบอกปูกอดนั่นไงอ้อยอังเปล่าเฉินเฉินนะเกแต่อีเอาเนี่ยดันจังดันจังดันจังตัวสู้ท่านเนี่ยน่าจะลุยมาเป็นลังจังก็โกนบองกิลึกใดเกถ้าเกเนี่ยเฉินโอเคมาเป็นฮาปีผังนั้นโกนบองจีเนี่ยเฉินลุยประตัวเมาส์ก็แผลท่าตัวหายตึกปิดง่ายขยมสู้ท่านเนี่ยน่าจะลุยให้ได้เมื่อขยมด่าเลยขยมด่าก็โกนติใบเฉินลุยพวกโกนติใบประมาณอังเปล่าบานเฉินนี่เกนะจับอังเปล่าบานลุยทุ่มให้บานเฉินนี่เกตี้จังก็โกนที่ใบกันนะโอเคกิจจันลุยบานแต่หายตึกให้คอยเมาก็แผลบเตี้ยท่าเจ้ายืนตื่นซูเปอร์สตอร์ตื่นยามสุดไปตื่นซูเปอร์สตอร์เนี่ยน่าจะลุยโอเคตื่นซูเปอร์สตอร์อาการนั้นยืนตื่นโซกิโซกการนั้นอาจจะโกนที่ปีจันลุยเตี้ยจังเต๋อให้ตื่นซูเปอร์สตอร์ยืนโจติงเหยียบันตื่นซูเปอร์มาร์เก็ตนั้นซูเปอร์สตอร์นั้นบ่ายโกนที่ใบกันกิจจันลุยปนตายกันได้กันเต็มเฉินเปิดกันได้กันเต็มเฉินเปิดโอเคสัวได้ก็ต้องฉันไปนั่งมันก็ได้มาร้อยจอกโอมมาร้อยจอกโอมกุมเริ่มร้อยมาร้อยจอกโอมบ้านไหนจอกเกแต่บ้านอังปาเฉินนะฉันฉันนี้ขี้มสับปลายเดี๋ยวทราบขี้มบ้านแผลปุกกอดอ้อยแต่อังปาอ้อยมาได้ก็ได้บ้านแต่อ้อยมาก็ได้ปนในปุกกอดแต่อ้อยแม่ห้าสับฉันโกนกินแต่อ้อยมาคือแม่ห้าสับ
chỉ tu tư khi ông chầu chật bằng riêng côn khi ông ở đằng côn và nem mạch đằng côn khi ông chờ nên khi ông chầu chật ở đằng côn mà đai đằng côn chỉ đồn đã gì ấy kì na đằng côn kì ở chờ chân tư sao mẹ khi ông cả na thon ná mà nữ dưỡng cả na dưng dễ ở đằng côn luôn ai vì yên món á dưng bằng riêng côn lại đằng côn dưng chờ tới vì yên món chân bằng riêng côn nói đã đằng côn mà đai kì tư bằng riêng côn nói đằng côn minh pu ông với ở miền ông mấy bộ nhom thông những kì đăng côn minh phù thế nè hay đăng côn dây á phù ở miền tà tiên miền tà dây chẳng son khang chẳng dây khang mà đái chẳng dây khang bục dân trong chi diêm bằng điện côn trong ao đăng côn dân á thưa ao của sa miền sô phèm côn hay bom bốn nhom ha mà đòi chulu khnhi đòi vay khnhi tê tờ vay khnhi trong đặc biệt này khang á trong vay nhom vay côn nhom cầm rò vay á phần đại bờ sân chỉ nhom vay á ta chú lúc này nhóm vay ạc rõ là chú cung á hãy đầy hay cả bè cú nâng nhóm vay khăn mong trong bài chiếm á cô nhóm khai khi nhóm về đẹp nhóm vay mà đó á vì bố bò bốn á nhóm ham tại hướng vay khi nhóm khăn mong phật vì bố khai ngay khỏi đâu đó trong khai chứ mà hà sẽ thấy tới trọt khi nhóm viên mình chân hay viên mình cặp xâm lập nhé là sao trọt khi nhóm viên mình xâm lập tới bật nền chết và sai tục kê trởn tê là hốt đó vì hiên xâm lập khi tới bình tâm áo bom bồn thừa bụng mà đai bà phở cô các bạn cứ chờ na vấn đề về để dương kết dul về để dương che vị thi ấp rôm á anh đang xin được phở chỉ chết là sa cô na là biết phở cùng áo chill chẳng bom bồn á về để cô dương cùng khoa tôi cùng khoa ấy na và riêng con ở che chặt tất ở dương do bài trương dương do tự túc do cả ai dương do tự túc thì do ấy ở dương do sai của vắt do ấy chui dương bọ na chui dương hiện liên và lai sao không biết là có chui luôn mỗi dương nè cứ chỉ tụng vơ gọt thật đăng côn dương còn ai gọt o côn dương thật ni hãy côn nhóm mà đo ngày ni á ao để nhóm ao ấy á xong bây giờ tự nhầm ấy á bọn bốn á nhóm chặt sạch ao gọt á nhóm vô sạch ao gọt á o côn bà ba và đang dạy chi về giá chân côn nhóm chẳng o buồn nẹ ao tật nhóm ao ấy cứ o côn ao tật ta ao ao tật dây ao ấy o côn ao tật minh pu ao ấy thật o côn nét đầu tiên ao ấy thử tập chi diêm ao côn vẫn nhóm đang đã có thử ban mà rồi thì rồi vẫn đang trong chi diêm vẫn đầu cọt trong chi diêm vẫn đầu cọt vì pro trong đơn miên ao ca vẫn đầu cô nhóm là hốt đom bảy đập cho nam chắc pin bảy đập cho nam tức trong ở trong vẫn đầu cọt chở nên chắc trong chi diêm vẫn đầu cọt bị tội như ngày hôi ok thiết bất miên hướng môi nơi tùng vơ để trong giấy lơ mau mình tích chót trong chi diêm giấy hướng đang ở trong không mấy nhà dùng bảy chín năm á còn đã đăng côn ở bụng mà đai thôi còn miên cầm nợ đó mai cò ở bụng lên kia mồi mà đai từ miên từ dầu bập bùn mồi tiệt pi nè mà đai hay côn mà đai to su chỉnh chầm côn cốt khơi về để mà đai cái miên ấy lọ hay mà đai cái tinh nông khu cầm nợ ở côn nó có ở chân này em nè tôi mà vinh bê để chất đó khu cầm nợ mà đai cốt á cốt chấp đam kịch nông khu các bạn cốt cốt trong tinh đồng khê ở côn cốt ơ mà đai cốt á côn nâng á vì khôn mà đai luôn ai về tình niên á thư ca ơi kê nâng nà thư ca hay thèm thư pi cả lại thư ở nà máy hay tự chết liên cha nó kê tiết đó chân côn nâng bay cầm nật chênh bì riêng mà thư ấy đa rơi ế chai đa rơi cầm bông đa rơi thong plastic đa rơi là bỏ ẻ chai đa rơi cả đá lăng nâng vô tình lụa mùi ạ tích cô nâng khom phần á tèng mà đai luôn này áp đừng là hốt vô tình lụa mà tích cô tích mà nông khế tui mùi pram đỏ là vô mà chùn mà đai dung sọt tật phânê trùm phước cô bẩm bấy chân em á à dung bẩm bấy chân em viết đăng ông phí sốc tục mà đai á viết đăng ra mà đai vì mà hệ mì á nà cô nâng bom bôn tiên mà anh ta cút miên cầm nào ở tiền chết từ mất khương thơ ẹt trái á đầm mấy ban lưu từ tinh nồng khe coi mà đại luôn á ôi mà đại luôn sợ bái chất á bom ôn ta khmê nhân chụp chê vậy cao sắp bầm buôn cho cao sắp bầm buôn phía rồi nhưng ta khmê nhân thời ta chụp chê chết kích tăng vì khmê chết kích tăng vì khmê cách tình nhu ní kì hai là cắt thì nhu mình men ta mót mình men côn sẽ lành mạng ta mót đi cắt thì nhu tiếng tùng vư mà ha sai mà hệ mi ở dụ bầm bảy trăm năm
ดามใบบำเพ็ญจังเธอคู่กับนาฏอนมาได้เตอร์เรือเอจายติงบานนมเค้กแพมดอลลาบำใบฉะนั้นกูนั่งบาเหมือนจุกใจเติบจำไหลบอมบอนจีบเซนเนอร์ลิวกระดอยบำเพ็ญได้สมัยระบอบปกมาได้ยังเพื่อเวทเตอร์จีสัมปีตเพื่อเวทจีสัมปีตเวทเตอร์จีกำลังจอละก็ดำใบยังข้ามบังเอาเลยเอามาได้ยังโฮบานช่างสิ่งเปียมิ้นลอยแต่เป็ดมิ้นลอยแต่ทั่วบนบอมบอนโจกใจก่อนเราทราบบำเพ็ญพิบกัดตะยูระบอกลุ่นใบจะเอาลุ่นไอข้ามประดอยเหมือนดังลุ่นกลายในห้อยได้ยังเตาบังเรียนโกนยังเอากัดตะยูนี่คือจะหายพอเรื่องเองดอยซาบองพระองค์มาจากนู่นทมโมอดมินพีบกัดแต่ยูเวทมเฮาอีนั่งเงี้ยนึกได้เอาปุ๊บมาได้จำดีแย่กว่าสระกระจ้ากระบาลเฮาอีนึงสมโตนึกได้เอาปุ๊บมาได้จำดีย่อมสมใจดมเล็กจองคอยมีนปรามประเพ็ดได้ซีเกอปุ๊บมาได้ได้ซีเกอปุกมาได้แต่งตาเย่นั่งโหลยประบายนึกแต่ซีเกอปุกมาได้ก็เมียนแพรมประเภทประเภทที่มุ้ยเรียนบานขบวงขบวคลังปีแกเอาเด็กใครที่แกทักแกเมืองยีเรื่องการงี้คลังอัดเมียนอ้อยออฟฟิศไหนอ่อนกุยปีผู้เรียนดอกผู้เปย์หรอสกจัดเนื้อเตะสกจัดเนื้อเตะได้ซีลอยใหม่มหาศาลกระดกปีปีเจ้าแต่ทุกข์ครบอายุเจ้าแต่ทุกข์มาไงไงเนอแต่จองเดซีให้ได้ทุกข์ฮอตไปทุกข์ฮอตไปสู้บานมหาปราชัยที่ไม่ไงไงเจ้าแต่สมัยสมัยจองโหซีโจฮุนบุยปูมาอู้จองทุกข์แต่กายขึ้นกี่ทุกข์แต่กายอู้ขึ้นกี่บอลเนมการ์ซีโอจองทุกข์ซีโอได้กี่ได้ปราชัยซีเกอปุกมาได้ติดที่บุญมึงไงมึงไงคืนกี่กางี้บ้านแต่ใครเชิญฮอลูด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 ละฮอลดูไปมวยเตยมวยมวยจำชาวบ้านที่ตะโดว่ามวยเตี้ยเลยให้เอาแต่เคสได้เอาติ่งบ้านโหอังไอ้เงือกโอ้แต่ชุบอังไอ้อังดอกดูกางี้มันคว้าได้กางี้กรมหุ่นกี่เรื่องละฮอลรลีโหอังไออัดไอซีบายบายเวียนซีเสียบตึกเรื่องใหม่เอาลอยตาเย่จริงอย่างอ๋อมาซานเวตันีมาซานรลุยบ่มีปะใดมีปะปนจังเตรียมទៅเตรียมแต่ตึกภเนจទៅโอเคจงคอยมันคอมเรียนเด้อาเรียนจำแนกตู้ទៅก็อดคอมเรียนอาเรียนจำเนียงก็อดแต่ធ្វើบ่ถ้าครูนายอดมีดองอดมีดองเรียนอ่ะซอเรียนจำแนกตู้ទៅบ้านไอ้ตะเรียนเธอจริงซั่นสิแจ้จริงลานจริงไอ้ก็ได้อดตะคอมติดจริงชั่วๆตู้สัตว์ก็บ้านได้อดตะคอมติดบ่จังเธอไม่มีการเงินนะเธอบ่จังเธอไอ้เธอการเงินได้ทุนทุนเด้อลีสีมองเด้อเหตุใดเด้อประโมสำรามเด้อบาลูเด้อบ่ละหัวใหญ่เด้อเวทีนี้นะซอยนะเกมันเอาดำไล่เด้อไปชกตีดแต่ละเกมือเงี้ยนะดาวหัวสำแยมเกมือเงี้ยนะนะบาลูกับเข็ดนะลี่สิมองบักกำลังนะจักรล้างเวทีนี้นะชกตีดเอาเยตานจำตีดเอาเยตานจำตีดไม่สกจัดตันเอตพักตันเอตพักตันเอตเลี้ยงระบายดับเบิลซีเกดอตาเย่บตาเย่ตาบัดอไอซีเกมสูบเมียจังลู่จังพลอนเองดังบาปกรรมบาปกรรมมาเออตรงประหยัดอันนี้ดาซามูลไฮรอดดังกุลบ่าเนี่ยกรอนได้แจ้งบังเรียนโกนอดดังกุลโกนอดจำบัดมาเดซีนจังไงโกนอดเห็นสมโชเปปีโปรโกนอดจังออยปามะปะบะจิตตรอมออยเมจีก็โกนอดเห็นชบได้กาเงียทเวดอยุบเชื่อก็โกนอดเห็นละอูได้เมคลักกาเมคลักสตจีปะมาบก็โกนตรอมได้แต่มาดอเตะยิมละโหดการเงี้ยคลาฮอตนะหดในกลางเขียวเตียงกระดาษเตียงหาเพลียงโกนตรอมผู้จองเอาเนี่ยมาได้จองเอาปุก
มีซองกุนเอามีนกาสลิเปียหนึ่งเกียมีนกาหกจกหนึ่งเกียมีนลอยพิบาจมือหนึ่งเกียทึ่งไม่เอาแต่กุนกัดติยูเอาปงมาได้ถูกุนเจ็กกัดกุนจับดามเจ็กกัดดาวซากุนนั่งอดกัดติยูวิอดดังแต่ใส่หายแต่กัดติยูอดดังใส่หายแต่ดังกุนอดดังแต่ใส่หายแต่ซองกุนตื้อบันมีนอ่ะพรำประเภทนั่งใจเมาดิขยมเย่จังสำรามบอสงกุมบาทบาทสำรามบอสงกุมหนึ่งเตจิ่งจังจังไม่เออเตยแต่จีมนุได้ดังกุนจีกับรูอัติโกนหายกับดังกุนเกิดแต่หมดกับเช็ดแต่ทำออกุนโยตรงเบอร์ยังพองเตยเกมินหรือโวไลจุยเกย์ผัวยังอัดลอยยังอัดจุยเกย์จีกับแหลงเกมินบนเตียนเกมินตัวเรไอจุยเกย์หล่อโฮดอันนั้นคือจีกับรูหล่อตอบสนองไอเกย์ตามยะตรงเบอร์โอเคขยมก็จะสะเพิ่มมากระมานี่หล่อเฉินนะขยมเนื้อเมียนแวะปีแวะใบแวะบุญแวะแผมใจจูนเราบอมโอนเตี้ยขยมสังคมท่าบอมโอนเนื้อเลี้ยวกระดอยบอมโอนเนื้อเลี้ยวกระดอยเตรียมครุ่นผีปลัวยิงไปเดมเมียนกูซาได้ยิงจีมพอดปีเมียนโกในเพื่อเฉินนะเพื่อเฉินให้บอมโอนเดมเมียนกูซาหายเมียนโกนส่งบอมโอนสวัสดีหลังปีระเบียบในการอบรมโกนอบรมเหลือเกี่ยวกับอบรมเพลกาเย่เกี่ยวกับอังไอวายเย่เกี่ยวกับจุลเกี่ยวกับอบรมเพลจัดจังหวัดยมเพลปีจัดแต่สาอบรมโกนให้อัดสอบสายเลงเลยเนี่ยบอมบอลจังไก่โกนประจุนแต่ไอเดลีอันประจิตให้มุ่งหนึ่งบรรจุบอมบอลแต่เซิร์ฟซัวปีไอเดลีถ้าไอเดลีกลายปลายเขมรบ้านไหนอัดบอมบอลแต่กรมตอนนั้นในเติร์ดเซิร์ฟซัวเปียนาชีบาลด้วยคเนสันถ้าไอเดลีบานทัวร์คลาสสำหรับโกลเมนนี่คือจิตการประดิษฐ์จัดตั้งปีในยุคหลอดแต่ดอลล่านาไม่ดอลแต่กองล้านคือยังมีการตั้งจัดจังสละไอเดลีเติร์ดแต่วิ่งในยุคการอบรมประกอบด้วยคนเพียบแม้นยมจังเฉลี่ยสายเป็นกิจกรรมนี้ปอนท้ายยมจังทัวร์ไว้ได้จิตอดดำกับเตะระบอกยมจังบ่บองพงชื่อกบาร์เรืองโกลบองพงไอไปจุงโกลตะนองบานหากช่างสังคมได้ไอเดลี่หนึ่งเมนตูเตียงปฏิปีพวกช่างจ้องรอเสียอยู่นั่งไอจริงปีพวกช่างเสียเอาเฉียวแต่เรื่องมนุษย์นั่งไอจังต้นในตีเปสกะกรรมตัวบ่ไอเดลี่คือก่อสร้างทุนเทียนมนุษย์คืออบรมมนุษย์ได้ประกอบด้วยทุนเทียนจีบแซ่พิบกัดอยู่โอเคจังช่างมันแมนโคสนาเดบอมบอลไอชีเยี่ยมให้เซิร์ฟซัวปีไอเดลี่ตังสาระไอเดลี่อันตรายเจ็ดหรือยังหาแต่ไอบอมบอลอาจเติร์ดเซิร์ฟซัวปีเกจมัวให้เอาไว้ได้บุกหลักบานเทอร์เอาไว้ได้หลักครูเนี่ยครูบานเทอร์หนึ่งขณะดักนอนบานเทอร์โอเคเชื่อมสังคมท่ายื่นหนึ่งเทอร์เอาไปใส่อบรมกันแต่ละอภิษานักนองปริจินจักรกรรมปริจิยื่นหอยยื่นหนึ่งชีเยี่ยมโจรวมบันดอกตุ่มเปียงดักขาดเตยแต่ละโอเคเลิกมาองชานหอยส่งปปันหนึ่งจ่อหอยยื่นจุกนี้สับดาคร้อยให้จุงโปบอมบอลปันได้สนมโปมีการปรองประหยัดจีบเซใบกาเปียหนึ่งใบกลมเราบอกสำหรับเด็กโจยังโจร่วมแต่งออกนี่ฮอยจงคิดท่าเบอร์บอมโอนเนี่ยเนี่ยคนใดยังคิดมือสั่นมองนะเบอร์เนี่ยเนี่ยโจแต่ออกคนสำหรับเด็กโจไว้ยิ่งดังถ้าก่อนมีตึกจิตคอมเหมือนคลังแบบปนน้ำนะยังคิดท่าปฏิฆไม่กลุ่มรู้เล็กมวยโครงการกาเปียโควิดฮอยเนี่ยแต่มีคนสำหรับคนสำบัติทมยิ่งเก๊กมีนาแถวปีสำหรับเด็กโจเข้มใหญ่จังขนมเนียมเจียปวดรอดมารูปเห็นยังใหญ่ยังบอมบอลเจียเมกัวซาโกนยืงเมียนจับหมาเนี่ยยืงแบบบ้ากอดดับประมวยเลียนเนี่ยจังยังกระทำเบอร์เซนเจียนอนนี่เอาคุณกอดตับเนี่ยมามัดกอดดังเมียนเอเนจีมาไปนะคือทุกการคลั่งมองให้ก็เอาคุณรอมนตรีกระทรวงสุขาบาลมนตรีเปียปอนแดงอ๋อช่องจองออยพวกก็มีกำลังมีกำลังดอยซาได้ពាក្យអរគុណរបស់យើងហើយពួកយើងដឹងគុណនឹងអញ្ចឹងបងប្អូនដើម្បីដឹងគុណដល់រាជរដ្ឋាភិបាលដឹងគុណដល់ក្រសួងដែលពាក់ព័ន្ធសូមបងប្អូនការពារខ្លួនទាំងអស់គ្នាអានឹងបញ្ជាក់ថាបងប្អូនដឹងគុណណាបងប្អូនកុំដើរលះហេតុរហូតអត់ពាក់ម៉ាស់អត់អីអត់ចេះថែរក្សាអនាម័យអានឹងយើងអត់ចេះដឹងគុណទេអានឹងយើង 100% អត់ចេះដឹងគុណទេយើងដើរចម្លងគេអានឹងអត់ល្អទេពលរដ្ឋចឹងអត់ល្អណាខ្ញុំសូមនិយាយចឹងโอเคปนังแต่ยัยเทียดอดจอบแล้วไอ้สัญญาจุกนี่เนอสัปดาห์คร้อยยืงหนึ่งโจเตวียตีปีออกก้นจุ่มเรียบเรีย